नितं येन तस्मै श्री गुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः सदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरुन् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवम् साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। सप्तकांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे राम राम हरे हरे। ప్రభుది హరే కృష్ణ. హరే ప్రభు కృష్ణ. షేర్ చేస్తారా కొంచెం? ఈరోజు ఎందుకో ఇది సతాయిస్తున్నది కంప్యూటర్. హరే కృష్ణ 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 హరే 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 రామ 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 హరే. నెక్స్ట్ స్లైడ్ క్లిక్ చేయండి మాతాజీ. మళ్ళీ ఒక్కసారి ట్రై చేస్తాను. కృష్ణ రావట్లేదు ప్రభుజీ. కొంచెం మీరు షేర్ చేయండి ప్రభుజీ ప్లీజ్. ఈ రోజుకి 4th చాప్టర్. హరే కృష్ణ. థ్యాంక్ యూ ప్రభు.
ఇప్పుడు ఈ అధ్యాయంలో మనం ఏం చెప్పుకోబోతున్నాం అంటే నిష్కామ కర్మయోగం పురాతనమైంది అని చెప్పనని చెప్తున్నారు అనమాట. 1 నుంచి 3వ శ్లోకం వరకు. తర్వాత ఎప్పుడో పుట్టిన వ్యవసాయుడికి నువ్వు గీతను ఎట్లా బోధించావు నేను అర్థం చేసుకోలేకపోతున్నాను అని చెప్పినని అర్జునుడు ప్రశ్న వేస్తారు. వేస్తే నా జన్మ కర్మలు చాలా దివ్యమైనవి, వాటిని తెలుసుకోవడం చాలా కష్టము అని చెప్పనని భగవంతుడు జవాబు చెప్తారు. అంటే 4 నుంచి 8వ శ్లోకం 5వ శ్లోకం 4-5 శ్లోకాల్లో. తర్వాత 6వ శ్లోకం నుంచి 18వ శ్లోకం వరకు కర్మ అకర్మ వికర్మ ఈ మూడింటి గురించి కూడా చెప్పుకుంటాం. ఈ తర్వాత బుద్ధిమంతుని నిష్కామ కర్మయోగం గురించి కూడా చెప్పుకుంటాం. తర్వాత ద్రవ్య యజ్ఞం కన్నా కూడా జ్ఞాన యజ్ఞం ఎంతో శ్రేష్టమైంది అనే విషయాన్ని భగవంతుడు తెలియజేస్తారు ఈ అధ్యాయం ద్వారా. అంటే జ్ఞానంతో కర్మయోగం ఆచరించు, యుద్ధం చెయ్యి అని చెప్పినాను భగవంతుడు చెప్తారు. హరే కృష్ణ. ప్రభుజీ ఏంటి ఇట్లా వెళ్ళిపోతున్నది? హరే కృష్ణ. నేను చెప్పేది వినిపిస్తుందా ప్రభుజీ? వినిపిస్తుంది నేను చెప్పేది. ఒక నిమిషం ఇయర్ ఫోన్స్ పెట్టుకుంటున్నాను. నేను చెప్పేది క్లియర్ గా వినిపిస్తుందా? వినిపిస్తుంది మాతాజీ. హరే కృష్ణ. మళ్ళీ అదే మళ్ళీ ఎందుకు షేరింగ్ పోయింది ఇక్కడ? నన్ను చేయమన్నారు కదా మాతాజీ, ఆ? స్క్రీన్ నన్ను చేయమన్నారు కదా, నేను చేస్తున్నాను. చేయండి. ఇప్పుడు ద్రవ్య యజ్ఞం కన్నా కూడా జ్ఞాన యజ్ఞం ఎంతో శ్రేష్టమైంది అని చెప్పిన ఈ అధ్యాయంలో చెప్తారు. తర్వాత జ్ఞానంతో కర్మయోగం ఆచరించి యుద్ధం చెయ్యి అని చెప్పినాను కూడా ఈ అధ్యాయంలోనే మనకి చెప్పడం జరుగుతుంది. జ్ఞానయోగం వైశిష్ట్యం గురించి కూడా ఈ అధ్యాయంలో చెప్తారు. జ్ఞాన యజ్ఞం శ్రేష్టమైంది అని చెప్పినాను కూడా ఈ అధ్యాయంలో చెప్తారు. భౌతిక జ్ఞానం కాకుండా ఆధ్యాత్మిక జ్ఞానం ద్వారా అరిషడ్వర్గాల్ని జయించవచ్చు. భగవద్గీత దివ్య జ్ఞానం మానవుని పవిత్రీకరించి ముక్తిని నొసగుతుంది. కామాన్ని జయించాలంటే జ్ఞానం అవసరము అని చెప్పినాను కూడా ఈ అధ్యాయంలో మనం చెప్పుకుంటాము. ఇప్పుడు ఓం శ్రీ పరమాత్మనే నమః. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురీక్ష్వాకవే అబ్రవీత్. శ్రీకృష్ణ భగవానుడు పలికెను, నశింపులేనట్టి యోగ శాస్త్రమును నేను సూర్యదేవుడు వివస్వానునికి బోధించాను. వివస్వానుడు దానిని మానవ జాతిపిత అయిన మనువుకు ఉపదేశింపగా మనువు తిరిగి దాన్ని ఇక్ష్వాకునికి ఉపదేశించారు. అంటే ఏంటంటే కృష్ణ భగవానుడు ఫస్ట్ ఈ భగవద్గీత జ్ఞానాన్ని ఎవరికి ఇచ్చారు అంటే ఈ యోగ శాస్త్రాన్ని సూర్యుడికి ఇచ్చారట. వివస్వానుడు అంటారు సూర్యుడిని. వివస్వానుడు అంటే సూర్యుడు. సూర్యుడికి ఇచ్చాను. తర్వాత ఆ సూర్యుడేమో తన కుమారుడైనటువంటి మనువుకి ఇచ్చారు. ఆ మనువేమో ఇక్ష్వాకుడికి ఇచ్చారనమాట. ఇక్ష్వాకు వంశం అంటారు కదా, రాముల వారి వంశం. ఆ ఇక్ష్వాకు మహారాజు వంశమే రాముల వారు. ఆ ఇక్ష్వాకుడికి ఇచ్చారనమాట. తర్వాత కొన్ని ఇప్పుడు మళ్ళీ అడుగుతున్నారు, అర్జునుడు అడుగుతున్నారు. ఈ భగవంతుడు చెప్పిన తర్వాత వెంటనే అర్జునుడు ఏమని అడుగుతున్నారు, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరంతప. ఈ దివ్య జ్ఞానం ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులు దానిని ఆ విధంగా అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో పరంపర క్షీణించిపోయింది. అందుకే ఈ యోగం నశించినట్టు కనిపిస్తున్నది. ఈ దివ్య జ్ఞానం, ఈ భగవద్గీత దివ్య జ్ఞానం అనమాట. ఈ జ్ఞానాన్ని రాజర్షులు ఒకళ్ళ తర్వాత ఒకళ్ళు అందించారంటే వాళ్ళ కుమారుడు ఎవరైతే ఆ సింహాసనాన్ని అధిష్ఠిస్తారో వాళ్ళందరూ కూడా దివ్య జ్ఞానాన్ని తెలుసుకుని ఆ జ్ఞానం ప్రకారంగా రాజ్య పరిపాలన అదంతా కూడా చేస్తూ ధర్మంగా జీవించేవాళ్ళు అనమాట. ఆ రాజ్యంలో ఉన్న వాళ్ళందరూ కూడా ఆ శాస్త్రబద్ధంగా ఉండేవారు. ఆ విధంగా
పరిపాలన జరుగుతూ ఉండేది. కొంతకాలం అయ్యేటప్పటికి ఆ దివ్య జ్ఞానము నశిస్తూ వచ్చింది, పరంపర క్షీణించింది అనమాట. ఒకళ్ళకొకళ్ళు ఇచ్చేటువంటి పరంపర క్షీణించింది. క్షీణించేటప్పటికి అందుకే ఇది యోగం నశించినట్టుగా కనిపిస్తుంది కొన్ని రోజులు అయ్యేటప్పటికి. అందుకే మనకి యుగాలు యుగాల గురించి చెప్పుకుందాం. 4 యుగాలు మనకి. 4 యుగాలైతే 4 సత్యయుగం. సత్యయుగమేమో దీన్నే కృతయుగం అని కూడా అంటారు. ఈ సత్యయుగంలో సత్యయుగము, త్రేతాయుగము, తర్వాత ద్వాపర యుగం, కలియుగం. సత్యయుగంలో లక్ష్మీనారాయణల పరిపాలన. వీళ్ళు ఈ కాల పరిమితి ఏమో 17,28,000 సంవత్సరాలు. 17,28,000 సంవత్సరాలు కాల పరిమితి. 4 పాదాల మీద కూడా నడిచిందనమాట ధర్మం ఈ సత్యయుగంలో. తర్వాత ఇక్కడ 1,00,000 సంవత్సరాలు బతికేవాళ్ళు. ఆయుష్ 1,00,000 సంవత్సరాలు ఉండేది సత్యయుగంలో. తర్వాత వాళ్ళకి ఎటువంటి బ్యాడ్ హ్యాబిట్స్ కూడా ఉండేవి కాదు. అందరు కూడా భగవద్భక్తులుగా ఉండేవాళ్ళు. అందుకని వాళ్ళ పద్ధతులు అవి కూడా ఒక దీంట్లో ఉండేవి. అందుకే ధర్మం 4 పాదాల మీద కూడా నడవటం జరిగింది. ఈ యుగంలో ప్రజలు సద్గుణాలు, విజ్ఞానం అవన్నీ కూడా కలిగి ఉండేవాళ్ళు. తర్వాత 4 నియమాలు అంటే సత్యయుగంలో వ్యసనాలు అవన్నీ లేవన్నమాట. అందుకనే ప్రభుపాదుల వారు సత్యయుగంలాగా ఈ యుగంలో, కలియుగంలో కూడా మనకి కలియుగంలో సత్యయుగం ఇది. ఫస్ట్ మొదటి పాదంలో ఉన్నాం. కలియుగే ప్రథమ పాదే అని చెప్పుకుంటాం కదా. ఆ 4 పాదాలు ఒక్కొక్క యుగానికి. ఈ కలియుగంలో సత్యయుగం నడుస్తున్నది మనకి. అందుకని ప్రభుపాదుల వారు ఈ 4 నియమాలని కూడా మనకి పెట్టడం జరిగిందనమాట. ఈ 4 నియమాలని పాటించడం ద్వారా మనం ధర్మం వైపు ప్రయాణం చేయొచ్చు. ధర్మంగా ఉంటూ భగవంతుడిని మనం తృప్తిపరచచ్చు అనమాట. తర్వాత ఈ యుగంలో ఏంటంటే తపస్సు చేసేవాళ్ళు. 1,00,000 సంవత్సరాలు ఉండేది కదా వీళ్ళకి ఆయుష్. దాంతో తపస్సులు అవన్నీ కూడా చేసేవాళ్ళు. తర్వాత ఆ ఫలితాన్ని వాళ్ళు ఆ ఫలితం రాగానే ఆ ఫలితాన్ని దీనికోసం ప్రజల గురించి వాళ్ళు తపస్సులు చేయటం జరిగేదనమాట. కొంతమంది రాక్షసులు కూడా తపస్సులు చేశారు సత్యయుగంలో. వాళ్ళు వాళ్ళ స్వలాభం కోసంగా చేసేవాళ్ళు అనమాట సత్యయుగంలో. వాళ్ళది వేరే ప్లానెట్. తర్వాత ఇక్కడ త్రేతాయుగం. నెక్స్ట్ త్రేతాయుగం. వీళ్ళు 32 అడుగులు ఎత్తుండేవాళ్ళు సత్యయుగంలో. హైట్ 32 అడుగులు ఉండేవాళ్ళుట. తర్వాత త్రేతాయుగంలో శ్రీరామచంద్రుడు పరిపాలన. ఆ యుగంలోనే వామనుడు, పరశురాముడు వీళ్ళందరూ కూడా వచ్చారు. ఇక్కడికి వచ్చేటప్పటికి 10,000 సంవత్సరాలు అయిపోయింది ఆయుష్. అంటే ఒక 0 ఎగిరిపోయింది. 10,000 సంవత్సరాలు అయిపోయింది. 3 పాదాల మీదకి వచ్చేసింది ధర్మము. ఈ యుగంలో ఏంటంటే త్రేతాయుగంలో 12,96,000 సంవత్సరాలు కాల పరిమితి. తర్వాత ఎత్తు 21 అడుగులు ఉండేవాళ్ళు. జీవితకాలం ఏమో 10,000 సంవత్సరాలకు వచ్చేసింది రాముల వారిది. అంటే త్రేతాయుగంలో ఒక పాదం ఎగిరిపోయింది ధర్మం. 3 పాదాల మీదే నడిచింది రాముల వారి దీంట్లో. తర్వాత ద్వాపర యుగం. ద్వాపర యుగం వచ్చేటప్పటికి కృష్ణ భగవానుడు డైరెక్ట్గా భగవంతుడు వచ్చేసారు. అంటే ద్వాపర యుగం వచ్చేటప్పటికి బాగా ఇది ధర్మం నశించటం ఎక్కువైపోయింది అనమాట. ధర్మం లేకుండా ప్రజలందరూ కూడా అధర్మపరులుగా ఉండేవాళ్ళు. దాంతో ఈ ఎవరికైతే సాధువులకు కానీ, బ్రాహ్మణులకు కానీ, గోవులకు కానీ ఎవరికైనా బాధ కలిగినప్పుడు భగవంతుడు నేను డైరెక్ట్గా వస్తానని చెప్తారు. ఆయన ఎప్పుడు అనుకుంటే అప్పుడు ప్రత్యక్షం అయిపోతారు, వచ్చేస్తారు. ఏ రూపం కావాలంటే ఆ రూపంలో వచ్చేస్తారు. అలా భగవంతుడు రావటం జరిగిందనమాట ద్వాపర యుగంలో. వచ్చిన తర్వాత ఈ యుగానికి వచ్చేటప్పటికి 2 పాదాల మీదకి వచ్చేసింది ఆ ధర్మం. 2 పాదాల మీదకి వచ్చేసింది. తర్వాత వీళ్ళు ద్వాపర యుగంలో ఏం చేస్తారు అంటే త్రేతాయుగంలో ఏం చేసేవాళ్ళు అంటే వాళ్ళు యజ్ఞాలు చేసేవాళ్ళు. ఈ పుత్రకామేష్టి, అశ్వమేధ యాగము, ఇట్లా యజ్ఞాలు చేసి యజ్ఞం ద్వారా వచ్చిన ఫలితం ద్వారా
ప్రజల్ని పరిపాలించేవాళ్ళు. ప్రజలు ఏదైనా అవసరం వచ్చినప్పుడు ఆ యజ్ఞం చేసి ఆ ఫలితాన్ని పొందుతూ ఉండేవాళ్ళు అన్నమాట. ప్రజల గురించి దాన్ని వెచ్చిస్తూ ఉండేవారు. తర్వాత ద్వాపర యుగం వచ్చేటప్పటికి దేవాలయాలు నిర్మించడం, విగ్రహారాధన ఇదంతా కూడా మొదలైపోయింది. ద్వాపర యుగంలో కట్టినటువంటి టెంపుల్స్ అవన్నీ కూడా ఇప్పటికి కూడా ఉన్నాయి ద్వాపర యుగంలోవి. భగవంతుడు వచ్చేసారు డైరెక్ట్గా. భగవంతుడు వచ్చేసిన తర్వాత ఇక్కడ 8,64,000 సంవత్సరాలు, జీవిత కాలము 1000 సంవత్సరాలు. కాల పరిమితి ఏమో 8,64,000. తర్వాత జీవిత కాలం ఏమో 1000 సంవత్సరాలు ఉండేది వీళ్ళకి. 2 పాదాల మీద ధర్మం నడిచింది. తర్వాత దయా సత్యం ఈ 2 ఉన్నాయన్నమాట ఆ ద్వాపర యుగం వచ్చేటప్పటికి. తర్వాత కలియుగం. కలియుగం వచ్చేటప్పటికి అంటే ద్వాపర యుగంలోనే రాజ్యకాంక్ష, అసూయ, ద్వేషము ఇవన్నీ కూడా మొదలైపోయినాయి అక్కడ. కలియుగం వచ్చేటప్పటికి ఒకటే పాదం. ఇక్కడ 4,32,000 సంవత్సరాలు ఈ కాల పరిమితి. ఇప్పుడు మొదటి పాదం నడుస్తున్నది, ఇంకా చాలా సంవత్సరాలు ఉంది. మొదటి పాదం ఇప్పుడు 10,000 సంవత్సరాల వరకు సత్యయుగమే ఉంటుంది. అంటే ధర్మంగా ఉండేవాళ్ళు, భగవంతుని సేవించే వాళ్ళు ఉంటారనమాట ఇప్పుడు ఈ 10,000 సంవత్సరాలు. అందుకని ఈ సత్యయుగంలోనే చైతన్య మహాప్రభు ఏం చెప్పారంటే, అందరూ కూడా హరే కృష్ణ నామ మంత్రం చేయటం ద్వారా భగవంతుని తృప్తిపరిచి భగవద్ధామానికి చేరుకోవాలి. కృష్ణ సేవ చేసుకోండి. 24/7 ఎప్పటికీ కూడా మనము కృష్ణ నామ జపంతోనే ఉండాలి అని చెప్పినని కృష్ణ భగవానుడు చైతన్య మహాప్రభు రూపంలో వచ్చి ఆయన ఉపదేశించడం జరిగింది. ఈ మంత్రాన్ని మనకి ఇవ్వటం జరిగింది అనమాట. ఇది చైతన్య మహాప్రభు ఆవిర్భావం జరిగిన తర్వాత ఇదేంటంటే జీవితకాలం 100 సంవత్సరాలు అయిపోయింది. ఇక్కడ కలియుగానికి వచ్చేటప్పటికి కలిపురుషుడు ప్రవేశించేశాడు. కలియుగం వచ్చేటప్పటికి 100 సంవత్సరాలు అయిపోయింది. ఇప్పుడు 40 ఏళ్ళు 30 ఏళ్ళకే హార్ట్ అటాక్స్ వచ్చి చనిపోతున్నారు. అంటే వాళ్ళ ఆరోగ్యము, వాళ్ళు అనుసరించే పద్ధతులు వీటన్నింటి మూలంగా ఆ విధంగా చనిపోవటం జరుగుతున్నది. ఇప్పుడు అంటే 100 years బతకొచ్చు మనం పద్ధతి ప్రకారంగా ఉంటే కనుక. 100 కన్నా ఎక్కువ కూడా కొంతమంది బతుకుతున్న వాళ్ళు ఉన్నారు. 120 years రేర్ అనమాట. వాళ్ళు తక్కువ, ఎక్కడో ఒకళ్ళు ఇద్దరు ఉంటారు. తర్వాత ఎత్తేమో 6 అడుగులు, ధర్మం ఏమో ఒక పాదం మీద, సత్యం అనే దాని మీద నడుస్తోంది. కలహము, అజ్ఞానము, మతవైరుధ్యము, వ్యసనాలు కలియుగాంతంలో కలికి అంతంలో వస్తారు కలికి భగవానుడు. ఇక్కడ చూడండి డిసైక్లిక్ సక్సెషన్. ఇప్పుడు మనము ఒక చెట్టు పెడతాము. చెట్టు పెట్టినప్పుడు ఆటోమేటిక్గా ఫలితం వస్తూనే ఉంటుంది మనకి. మనం ఆశించక్కర్లా, ఆ ఫలితం కావాలి అని అడగక్కర్లేదు. అలాగే ఈ గురు పరంపర కూడా లైన్గా చూడండి. గురు పరంపర ఇక్కడ నారదుడి దగ్గర నుంచి మొదలైంది. ఇక్కడ మనకి ఇక్కడ చైతన్య ప్రభావం, చైతన్య మహాప్రభు ఫుల్లు ఇక్కడ నుంచి ఇలా వచ్చేసేసి ఇక్కడికి వచ్చేటప్పటికి ఇక్కడ మనకి భక్తి సిద్ధాంత సరస్వతి మన ప్రభుపాదుల వారి గురువు గారు. తర్వాత ఇక్కడ ప్రభుపాదుల వారు. అట్లా గురు పరంపర ఒకళ్ళ తర్వాత ఒకళ్ళకి అది వ్యాపించింది అనమాట. ఒకళ్ళ తర్వాత ఒకళ్ళకి ఇవ్వబడింది గురువుల ఇది పరంపర. ఆ పరంపర ద్వారా మనకి ఈ భగవద్గీత జ్ఞానాన్ని మనకి ద్వాపర యుగంలో ఆ యుద్ధం సమయంలో భీష్మ పర్వంలో ఆ యుద్ధం సమయంలో ఇవ్వటం జరిగింది అనమాట. భారతంలో భీష్మ పర్వంలో ఉంటుంది మనకి భగవద్గీత. ఆ భగవద్గీత అనేది అర్జునుడి ద్వారా మన కోసం మనకి ఇవ్వటం జరిగింది. కలియుగం వస్తున్నది. కలియుగంలో జనాలందరూ కూడా చాలా కష్టాలు పాలవుతారు. వాళ్ళందరూ భగవంతుడిని తలుచుకోవటం కూడా మర్చిపోతారు. కాబట్టి వాళ్ళకి భగవత్ విజ్ఞానం కావాలి, ఆధ్యాత్మికంగా వాళ్ళు ఎంతో అభివృద్ధి చెందాలి. కాబట్టి వాళ్ళకందరికీ కూడా మనము ఈ భగవద్గీత జ్ఞానాన్ని ఇవ్వాలి అని అనుకుని భగవంతుడు మన కోసం అర్జునుడి ద్వారా, అర్జునుడి మిషన్ అంతే, అర్జునుడిని పక్కన పెట్టుకుని ఆయన భగవద్గీత మన కోసం ఇవ్వటం జరిగింది. ఇప్పుడు గురు పరంపర. ఈ గురు పరంపర ఏంటంటే ఇక్కడ చూడండి, ఇక్కడ బ్రహ్మ 4, ఇక్కడ చూడండి బ్రహ్మ, మధ్వ, గౌడీ సాంప్రదాయం. ఇవి సాంప్రదాయాలు, 4 సాంప్రదాయాలు కూడా కృష్ణ భగవానుడి ద్వారానే వచ్చినాయి. పరమ గురువు ఎవరంటే కృష్ణ భగవానుడే, సర్వలోక మహేశ్వరుడు ఆయన. లార్డ్ బ్రహ్మ, ఈయన దగ్గర నుంచి బ్రహ్మ మధ్వాచార్యుడు. ఈయన మధ్వ
గౌడీయ సాంప్రదాయం మంది. ఈ ఇస్కాన్ వారు ఫాలో అవుతున్నది ఏదంటే బ్రహ్మమధ్వ గౌడీయ సాంప్రదాయం. ఇది శ్రీ సాంప్రదాయం. శ్రీ సాంప్రదాయం అంటే లక్ష్మీదేవి ద్వారా వచ్చింది. ఇదేంటంటే రామానుజాచార్యులు గురువు ఇక్కడ శ్రీ సాంప్రదాయానికి. తర్వాత ఇక్కడ రుద్ర సాంప్రదాయం. ఈ రుద్ర సాంప్రదాయానికి ఎవరంటే విష్ణుస్వామి గురువు అన్నమాట. ఈ శివుడి దగ్గర నుంచి ఇలా పరంపర వ్యాపించింది రుద్ర సాంప్రదాయం. ఇక్కడేమో కుమార సాంప్రదాయం. కుమార సాంప్రదాయం అంటే చతుష్కుమారులు, వీళ్ళ ద్వారా వచ్చింది. తర్వాత నింబార్కాచార్యులు ఈయన ద్వారా వ్యాపించింది. ఒకళ్ళ తర్వాత ఒకళ్ళు వాళ్ళ గురు పరంపరలో. అంటే 4 సాంప్రదాయాలు కూడా భగవంతుడు ఏర్పాటు చేసినటువంటివే, కృష్ణ భగవానుడు ఏర్పాటు చేసినటువంటివే, ఆ శాస్త్రం ద్వారా వచ్చినటువంటివే. ఈ 4 సాంప్రదాయాలు కూడా ఒకదానికొకటి కొంచెం డిఫరెన్స్లో అన్నీ ఒకే రకంగా ఉంటాయి అన్నమాట. భగవంతుడు మరియు భగవద్విభూతుల జ్ఞానం, ఆత్మజ్ఞానం. మనకి భగవంతునికి ఉన్న సంబంధం జ్ఞానం. జ్ఞానం అంటే ఏంటి అంటే భగవంతుడు మరియు భగవద్విభూతులు. విభూతులు అంటే ఆయన ఐశ్వర్యాలు, ఆయన ఐశ్వర్యాల గురించి తెలుసుకోవడం అన్నమాట. అది జ్ఞానం. తర్వాత ఆత్మజ్ఞానం. మన ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, దేహం అంటే ఏంటి, ఇవన్నీ కూడా తెలుసుకోవటం ఆత్మజ్ఞానం. తర్వాత మనకి భగవంతునికి ఉన్న సంబంధ జ్ఞానం. భగవంతుడికి మనకి ఉన్నటువంటి సంబంధం ఏంటి అనే దాని గురించి తెలుసుకునేది శాశ్వతమైన జ్ఞానం అన్నమాట. అర్జున ఉవాచ అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. అర్జునుడు చెప్తున్నారు, సూర్యదేవుడు వివస్వానుడు నీకంటే ముందు పుట్టారు, మరి నీవు ఆ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించానంటున్నావు. దానికి నేను అర్థం చేసుకోలేకపోతున్నాను. నువ్వు అంటే సూర్యుడు ఎప్పటి నుంచో ఉన్నాడు కదా. మనం చిన్నతనం నుంచి నేను నీతో పుట్టాను, నీతోనే పెరిగాను, నువ్వు నేను ఒకేసారి ఇదయ్యాము. కాబట్టి నిన్ను చూస్తూ ఉన్నాను. ఎప్పటి నుంచో సూర్యుడు ఉన్నాడు, నేను పుట్టినప్పటి నుంచి ఉన్నాడు సూర్యుడు. నువ్వు సూర్యుడికి ఉపదేశించానంటున్నావేంటి అని చెప్పనని భగవంతుడిని అర్జునుడు అడుగుతున్నారు అనమాట. అడుగుతూ ఉంటే ఇప్పుడు అజోపి సన్నవ్యయాత్మా భూతానామేశ్వరోపి సన్ ప్రకృతి స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. నేను పుట్టుక లేని వాడినైనను, నాశం లేని వాడినైనను, సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య స్వరూపముతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను. ప్రతి యుగంలో కూడా నేను వస్తూ ఉంటాను. ఎప్పుడు ఏ అవసరం వస్తే అప్పుడు ఆ రూపంలో వచ్చేస్తూ ఉంటారనమాట భగవంతుడు. ఇక్కడ చూడండి, ఇక్కడ లక్ష్మీనారాయణలు అవుతారు, ఇక్కడ కృష్ణ భగవానుడే, ఇక్కడ సత్యయుగం. తర్వాత రామావతారం, తర్వాత మళ్ళీ కృష్ణ భగవానుడు ఇక్కడ భగవానుడిగా వచ్చారు ద్వాపర యుగంలో. తర్వాత కలియుగంలో చైతన్య మహాప్రభువుగా వచ్చారు. చైతన్య మహాప్రభువుగా వస్తున్నట్టుగా మనకి భాగవతంలో కూడా తెలియజేయబడింది అనమాట. మనకి శాశ్వత జ్ఞానం, అచ్యుత శాశ్వతమైన వాడు, కానీ గత జన్మలను మర్చిపోతాడు. జీవాత్మ ఏంటంటే ఆత్మ శాశ్వతం,
అంటే భగవంతుడు శాశ్వతమే, ఆత్మ కూడా శాశ్వతమే. కానీ భగవంతుడు ఎప్పటికీ ఉంటారు. ఆయనకి పూర్వం భూత భవిష్యత్ వర్తమాన కాలాలన్నీ కూడా తెలుసు. అవి ఆయనకి గుర్తుంటాయి. కానీ మనం మర్చిపోతాం. మన ఆత్మ మర్చిపోతుందన్నమాట. శాశ్వతమైన వాడు కానీ గత జన్మలను మర్చిపోతాడు. స్వకల్పనలతో అవతరిస్తారు. ఎప్పుడు రావాలంటే అప్పుడు ఆత్మ మాయయ్య ఆయన వచ్చేస్తూ ఉంటారనమాట. కర్మఫలంగా ఆధారంగా జన్మ తీసుకోవాల్సి ఉంటుంది. మనకేంటంటే మనం చేసిన కర్మల్ని బట్టి మనకి జన్మలు వస్తూ ఉంటాయి. పూర్వ జన్మలో ఏదో పుణ్యం బాగా చేసుకున్నాం కాబట్టి మనకి మానవ జన్మ అనేది వచ్చింది. మానవ జన్మ పూర్వ జన్మలో కూడా మానవ జన్మే అయి ఉంటుంది. కాకపోతే పుణ్యం చేసుకున్నాం కాబట్టి ఈ కృష్ణ భగవానుడి పాదాలని పట్టుకుని ఆయన సేవ చేసుకుండే అదృష్టం మనకి దక్కిందనమాట. ఆ కర్మఫలం ఆధారంగా జన్మ తీసుకోవాల్సి ఉంటుంది. తర్వాత ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు. సచ్చితానందం అది ఆధ్యాత్మిక శరీరం అన్నమాట భగవంతుడిది. మన ఆత్మదేమో భౌతిక శరీరాన్ని అంగీకరిస్తారు. అంగీకరించక తప్పదు. ఏంటంటే ఈ కర్మఫలాలన్నీ క్యారీ చేసుకుని ఏదైతే దేహం వస్తుందో ఆ దేహంలో ప్రవేశిస్తుందో ఆత్మ. అసత్తు అచిత్తు నిరానందం. అంటే ఆ దేహాన్ని తీసుకోవటం అనేది మనకి చాలా దుఃఖమయమైనటువంటిది అనమాట. ఆ దుఃఖంలోనికి ఆ దేహంలోకి ఎంటర్ అయిపోతూ ఉంటుంది ఆత్మ. శరీరానికి మరియు ఆత్మకి భేదం లేదు. ఆత్మ శరీరాన్ని పొందుతుంది ఇక్కడ. ఎక్కడంటే మన ఆత్మ శరీరాన్ని పొందుతుంది. ఇక్కడేమో ఆత్మకి శరీరానికి భేదం లేదు భగవంతుడిది. ఇక్కడేమో ఆత్మ శరీరాన్ని పొందుతుంది. స్థూల శరీరం, సూక్ష్మ శరీరం. స్థూల శరీరం అంటే మనం ఇప్పుడు కనిపించేది అనమాట. సూక్ష్మ శరీరం అంటే లోపల ఉంటుంది మనకి. తర్వాత ప్రతి జన్మ గుర్తుంటుంది. ప్రతి జన్మ కూడా భగవంతుడికి భూత భవిష్యత్ వర్తమాన కాలాలన్నీ కూడా గుర్తుంటాయి ఆయనకి. ఆయన స్వకల్పనతో వస్తారు కదా. ఆయన అన్నీ ఆయనే అయినప్పుడు ఆయనకి అన్నీ గుర్తుంటాయి. ఇప్పుడు ఇక్కడ శరీరం మారుతుంది కాబట్టి గత జన్మను మర్చిపోతాడు. అది కూడా భగవంతుడు ఇచ్చినటువంటి వరమే మనకి. ఆత్మ ఏంటంటే శరీరం మారుతూ ఉంటుంది కాబట్టి పూర్తిగా పూర్వజన్మ ఏంటి పంది జన్మ వచ్చిందిరా నాయన నీకు అంటే మనం బతకగలమా? అయ్యో పందిగా ఉన్నామా చిచి అనుకుంటాం కదా, దిగులు పడతారు. అంత కష్టపడ్డావురా నువ్వు పూర్వజన్మలో అంటే అది కూడా దిగులే. అవన్నీ కూడా మర్చిపోయేట్టుగా చేస్తాడు, మరుపునిస్తాడు భగవంతుడు. తర్వాత ఇక్కడ చూడండి 7th శ్లోక. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం. ఇప్పుడు ధర్మం నశించినప్పుడు ఆయన వస్తూ ఉంటారు. యదా యదా హి ధర్మస్య, భరతవంశీయుడ ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో ఆ అధర్మం పెచ్చుమీరిపోతూ ఉంటుందో అక్కడ ఆ సమయంలో నేను అవతరిస్తూ ఉంటాను అని చెప్పనని చెప్తూ ఉన్నారనమాట. ఇప్పుడు ఉప్పు ధర్మం ఏంటి? ఉప్పగా ఉంటుంది. ఉప్పు ఎక్కడికి వెళ్ళినా సరే ఉప్పగానే ఉంటుంది. ఈ దేశంలో ఉప్పగానే ఉంటుంది, వేరే దేశంలోకి తీసుకెళ్ళినా కూడా ఉప్పగానే ఉంటుంది. అట్లాగే చక్కెర కూడా, చక్కెర ఎక్కడికి తీసుకెళ్ళినా చక్కెర ధర్మం చక్కెర తీయగానే ఉంటుంది. అదే విధంగా చక్కెర తన ధర్మం కోల్పోయిందంటే అది చక్కెర కాదు. అట్లాగే జీవుడి ధర్మం సేవ చేయటం. మన ధర్మం ఏంటి? భగవంతుడికి సేవ చేయటం. కాబట్టి మనం ధర్మాన్ని వదిలిపెట్టకూడదు. ధర్మం ప్రకారంగా నడుచుకోవాలి. భగవంతుడి సేవ చేస్తూ ఉండాలి. భగవంతుడు మనకి అప్పుడు మనకి పూర్తిగా భగవంతుడి హృదయంలో మన స్థలాన్ని సంపాదించుకుంటాం అన్నమాట. హృదయంలో చోటు దొరుకుతుంది మనకి మనం సేవ చేయటం ద్వారా. ఆ హృదయంలో చోటు దొరికినప్పుడు ఇప్పుడు భక్తులు ఉన్నారు కదా, ఇప్పుడు అర్జునుడు కానీ యశోదామాత కానీ వీళ్ళందరూ కూడా ఈ భక్తులకి ఆయన సేవ చేశారు. అర్జునుడికి ఆ రథసారథిగా వచ్చారు. యశోదామాతకి, నందుడికి వీళ్ళందరికీ కూడా కుమారుడుగా వచ్చి సేవ చేశారు వాళ్ళకి. ఆ విధంగా భగవంతుడు కూడా ఫస్ట్ మనం చెయ్యాలి. మనం బాగా సేవ చేసి భగవంతుడు హృదయంలో స్థానం పొందినప్పుడు భగవంతుడు మనకి చేయటం మొదలు పెడతారనమాట.
మనల్ని వదిలిపెట్టరు ఆయన. తర్వాత ఇప్పుడు మనం భౌతిక జీవితంలో ఏంటంటే మనకి హెల్త్ బాగుండనప్పుడు డాక్టర్ని పిలుస్తాం, డాక్టర్ దగ్గరికి వెళ్తాం, స్వస్థత చేకూర్చుకుంటాం కదా. మనకి హెల్త్ బాగా అయ్యే వరకు చూసుకుంటాం, ఏదైనా టాబ్లెట్స్ ఇస్తారు, మందులు ఇస్తారు, తగ్గి హెల్త్ బాగా అయ్యే వరకు చూసుకుంటాం, శరీరాన్ని కాపాడుకుంటాం. అదేవిధంగా మనకి ఆత్మని కూడా సంరక్షించుకోవాలి. ఆత్మకి ఆహారం ఏది? భగవన్నామ స్మరణ, భగవంతుడి సేవే. కాబట్టి ఆ భగవంతుడి సేవ చేయటం ద్వారా మనకి ఏం జరుగుతుంది అంటే, భగవంతుడి సేవ అంటే ఆ సేవ చేయటం ద్వారా మాత్రమే మనకి స్వస్థత చేకూరుతుంది. ఆధ్యాత్మికంగా మనం హ్యాపీగా, ఆనందంగా, శాంతంగా ఉంటూ, మనం జపం చేసుకుంటూ, ఆధ్యాత్మికంగా ఎదుగుతూ, భగవంతుడిని తృప్తిపరుస్తూ, భగవంతుడికి దగ్గర కాగలుగుతాం. ఈ భగవద్గీత అదే చెప్తున్నది. ఆధ్యాత్మిక జ్ఞానాన్ని మనకి పెంపొందింపజేస్తుంది అన్నమాట భగవద్గీత. ఇప్పుడు సనాతన ధర్మంలో జీవేరా స్వరూపహోయ్ నిత్యేరా కృష్ణదాస్, భగవంతుడు ఇప్పుడు నిత్యదాసుడు. ఈ జీవుడు భగవంతుడికి సేవ చేసేటువంటి, నిత్యం సేవ చేసేటువంటి దాసుడుట. ఎవరంటే ఆత్మ ఎప్పటికీ కూడా భగవంతుడికి సేవ చేస్తూ ఉండాలి అని కోరుకుంటుంది. కాబట్టి మనం ఈ మానవ జీవిత లక్ష్యం ఏంటి అంటే సేవ. మనం ఫస్ట్ నుంచి ఎప్పుడు కూడా సేవ. ప్రతి మనిషి ఏదో ఒక విధంగా సేవ చేస్తూనే ఉంటారు. కొంతమంది భార్యకు చేస్తారు, కొంతమంది పిల్లలకు చేస్తారు, కొంతమంది ఇంట్లో మొత్తం సేవ అంతా చేస్తూ ఉంటారు, కొంతమంది యజమానులకు చేస్తారు. ఇవన్నీ కూడా భౌతికం. మనం చేయాల్సిన సేవ ఏది అంటే భగవంతుడికి, భగవంతుని సేవ అనేది మనం తెలుసుకోవాలన్నమాట. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సాధువులను కాపాడడానికి, దుర్మార్గులను నశింపజేయడానికి మరియు ధర్మసూత్రాలను తిరిగి స్థాపించడానికి ప్రతి యుగంలోనూ నేను అవతరిస్తాను, సాధువులను కాపాడడానికి. ఎక్కడైతే అధర్మం పెచ్చుమీరిపోతుందో అప్పుడు అందరినీ రక్షించటం కోసంగా, భక్తులందరినీ కూడా రక్షించటం కోసంగా భగవంతుడు ఆ రూపంలో వచ్చేస్తూ ఉంటారు. ఇప్పుడు వామన అవతారంలో వచ్చారు ఒకప్పుడు యజ్ఞవరాహ అవతారం, ఒకప్పుడు నరసింహ అవతారం. ఆ సమయంలో ఆ అవతారంలో వచ్చేస్తూ ఉంటారు అనమాట. ఇప్పుడు ఇక్కడ చూడండి, ఇక్కడ భగవంతుడు వచ్చేసారు. భగవంతుడు ఆయన కృష్ణ భగవానుడు వీళ్ళిద్దరికి కుమారుడుగా వచ్చారు. దేవకి వసుదేవులకి ఆ కారాగారంలో జన్మించారు. కారాగారంలో జన్మించి ఆయన చతుర్భుజ రూపంతో ఆయన దర్శనం ఇచ్చారనమాట. భగవంతుడు చతుర్భుజము, భుజాలు మొత్తం ఈ ఆభరణాలు ఇవన్నీ పెట్టుకుని దర్శనమిచ్చారు దేవకి వసుదేవులకి. వాళ్ళు ఏమి చేయాలి అన్నది కూడా, వాళ్ళు చేయాల్సిన కర్మను కూడా వాళ్ళకి తెలియజేశారు. నువ్వు వెంటనే నన్ను తీసుకుని వెళ్ళి అక్కడ ఆ నందవ్రజంలో యశోదామాత దగ్గర పడుకోబెట్టి అక్కడ ఆడపిల్ల ఉంటుందో తీసుకొని వచ్చేసే ఇక్కడికి అని చెప్తారు. అప్పుడు ఇక్కడ వెళ్తున్నారు చూడండి, నందవ్రజానికి వెళ్తున్నారు. అంటే ఆ తాళాలు అవన్నీ కూడా వాటంతట అవి విడిపోతాయి అన్నమాట. విడిపోయిన తర్వాత వీళ్ళందరూ మత్తులోకి వెళ్ళిపోతారు. ఈ కంసుడు పెడతారు కాపలా వాళ్ళని. ఇప్పటికి కూడా ఉంది ఆ జైలు, అవన్నీ కూడా ఉన్నాయి. మనం మధుర వెళ్తే చూడొచ్చు చక్కగా. ఆ జ్ఞాపకాలన్నీ కూడా ఉన్నాయి మనకి. బృందావనము, మధుర ఇవన్నీ కూడా. ఇక్కడ చూడండి, ఈయన వెళ్తూ ఉంటే, నందవ్రజానికి వెళ్తూ ఉంటే ఇక్కడ చూడండి అనంతుడు. ఈయన ఎప్పుడెప్పుడు నాకు సేవ దొరుకుతుందా, ఏం సేవ చేద్దామా అని చెప్పి నన్ను ఎదురు చూస్తూ ఉంటాడు అనంతుడు. అక్కడ వర్షం కురుస్తోంది, అందుకని గొడుగులాగా వచ్చి గొడుగు పట్టారనమాట. ఇక్కడ పడగ విప్పి గొడుగులాగా పట్టారు. నందవ్రజానికి వెళ్ళిపోయి పిల్లవాడిని తీసుకెళ్ళి పడుకోబెట్టేసేసి అక్కడ యశోదమ్మ దగ్గర ఆడపిల్లని తీసుకొని వచ్చేస్తారు. ఆడపిల్ల ఏడుపు వినంగానే అక్కడ శిశువు జన్మించిందని చెప్పి కంసుడు వచ్చేస్తాడు. కంసుడు నిద్రపోడు అనమాట. ఎప్పుడెప్పుడు కృష్ణుడు పుడతాడా ఆయన సంహరిద్దాం అనే దీంట్లో భయంతో నిద్ర పట్టదు ఆయనకి. నిద్ర పట్టకపోతే ఆయన వస్తారు. ఆయన వచ్చి ఆ పిల్లని పైకి ఎగరేస్తారు. ఎగరేసేసి కత్తిని పెడతారు. కత్తిని పెట్టి ఆ కత్తి మీద పిల్ల పడి చనిపోవాలన్నమాట. ఆ కత్తి మీద పడదు, పైకి ఎగరేసిన ఇది
ఒక యోగమాయ దుర్గాదేవిగా ప్రత్యక్షమై ఆమె చెప్పేస్తుంది, కృష్ణుడు పుట్టాడు, కృష్ణుడి చేతిలో నీ చావు కొన్ని రోజుల్లోనే ఉంది అని చెప్పేస్తుంది. ఇంకా అప్పటి నుంచి రాక్షసులను ఒక్కొక్కళ్ళని కూడా పంపించడం మొదలు పెడతాడనమాట. పూతనని, తర్వాత అందరినీ ఒక్కొక్కళ్ళని మీరు అన్ని లీలలు చదవండి, దాంట్లో ఉంటుంది. మన దేవాది దేవుడు బుక్ రాశారు ప్రభుపాదుల వారు, దాంట్లో అన్ని కూడా ఉంటాయి, చదవండి. ఆ విధంగా రాక్షసులందరినీ కూడా పంపించి లాస్ట్కి కంసుడే చంపబడతాడనమాట. ఇక్కడ చూడండి, జన్మ కర్మ చమే దివ్యం ఏవం యో వేతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. ఓ అర్జున, నా జన్మము కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న వారు తమ దేహం విడిచిపెట్టిన తర్వాత తిరిగి భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికి వచ్చేస్తారు. ఆ జన్మ భగవంతుడు శాశ్వతుడు, నిత్యుడు, ఎప్పుడు కావాలంటే అప్పుడు మనల్ని రక్షించడానికి వస్తూ ఉంటారని, ఆయన లీలలన్నీ కూడా తెలిసినప్పుడు, ఆయన ఐశ్వర్యాలు, లీలలు, ఆయన అంటే ఏంటి, భగవంతుడు అంటే ఏంటి అని తెలుసుకున్న వాళ్ళకి మళ్ళీ జన్మ ఉండదు, వాళ్ళకి ఆ ధామానికి చేరుకుంటారనమాట. ఈ మళ్ళీ జన్మ ఎక్కడ అంటే ఈ భౌతికమైనటువంటి ఈ లోకంలోనే మనకి మళ్ళీ జన్మలు ఉండేది. మనకి ఎక్కువ కష్టం కలిగించేది ఏది అంటే జన్మ, మృత్యు, జరా, వ్యాధి. ఈ 4 మనిషిని బాధించేవి. ఈ 4 అక్కడ ఉండవు. మళ్ళీ జన్మ ఉండదు, మళ్ళీ పుట్టడం ఉండదు, మళ్ళీ చచ్చిపోవడం ఉండదు, మళ్ళీ అక్కడ బాధలు ఉండవు. భగవంతుడి సేవ చేసుకుంటూ హ్యాపీగా ఆనందంగా గడిపేస్తూ ఉంటారు. భగవంతుడు ఎక్కడ ఉంటే అక్కడ వాళ్ళు పార్షదులుగా వచ్చేస్తూ ఉంటారు. ఇక్కడ చూడండి, వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూత మద్భావమాగతాః. ఆసక్తి, భయము, క్రోధము నుండి ముక్తులై నాయందే సంపూర్ణంగా స్థితిలై ఉండి నన్నే ఆశ్రయించి ఎంతో మంది ఇంత పూర్వ నా యొక్క జ్ఞానంచే పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందారు. అట్లా ఎప్పటి నుంచో ముందే అందరూ కూడా పవిత్రులయ్యారు. వాళ్ళు పార్షదులు, వాళ్ళందరూ కూడా నాకు సేవ చేస్తూ ఉన్నారు. వాళ్ళందరూ కూడా చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభీం రభిపాలయంసం లక్ష్మీ సహస్రశత సంభ్రమ సేవ్యమానం గోవిందం ఆది పురుషం తమహం భజామి. అక్కడ ఉంటాయట చింతామణులు, ఉంటాయట ఆ ధామంలో. చింతామణులు ఉంటాయి, మళ్ళా లక్ష్మీదేవులు, సహస్ర లక్ష్మణులు ఉంటారట, కామధేనువులు ఉంటాయి, కల్పవృక్షాలు ఉంటాయి. ఇవన్నీ ఎన్ని ఉన్నా సరే వాటి మీద ధ్యాస ఉండదు భక్తులకి. ఎంతసేపటికి కూడా భగవంతుడి సేవ మీదే ధ్యాస ఉంటుంది అనమాట. అవి ఎన్ని కనిపించినా కూడా అవన్నీ కూడా వాటిని పట్టించుకోరు. అవన్నీ ఆ ధామంలో అవన్నీ నిండి అంత భోగంగా ఉంటుంది అక్కడ. ఆ చింతామణి ధామం ఏదంటే గోలోకం. ఇక్కడ చూడండి, భగవంతుడు వస్తున్నారు, ఆయన పుడుతున్నారు అనగానే మొత్తం అందరూ కూడా వచ్చేసారు. ఆయన భక్తులందరూ కూడా అక్కడి నుంచి గోలోక ధామం నుంచి వచ్చేసారు. భగవంతుడిని వదిలిపెట్టి ఉండలేరు, ఆయన సేవే కావాలి వాళ్ళకి. ఆయన వస్తున్నారు అనగానే ఆ గోలోకవాసనుగా బృందావనంలో అందరూ కూడా వచ్చేసేసి ఆ సేవకి రెడీ అయిపోయారు. గోపికలు, గోపబాలుడు అందరూ కూడా ఆయనతో పాటుగా ఉంటూ హ్యాపీగా ఆనందంగా గడిపారనమాట. నెక్స్ట్, ఏ ధామాం ప్రపద్యంతే సాంస్తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యాః పార్థ సర్వసః. ఏ ధామాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం అంటే నువ్వు భగవంతుడి పట్ల ఎంత శ్రద్ధను, ప్రేమను కలిగి ఉంటావో భగవంతుడు కూడా మన మీద అంతే ప్రేమను కలిగి ఉంటారు. ఏ ధామాం ప్రపద్యంతే తాం తదైవ భజామ్యహం. మనం ఎంత ప్రేమ, శ్రద్ధ కలిగి ఉంటామో, విశ్వాసం కలిగి ఉంటాం, భగవంతుడు కూడా అంత ప్రేమని మనకి అందిస్తారనమాట. మమ వర్త్మాను వర్తంతే మనుష్యాః పార్థ సర్వసః అంటే ఏదో ఒక విధంగా అందరూ కూడా నా మార్గాన్ని అనుసరిస్తున్నారు అని చెప్తున్నారు అనమాట భగవంతుడు. ఏదో ఒక విధంగా అంటే
కొంతమంది యోగా ద్వారా, కొంతమంది ఆర్ట్ వేయటం ద్వారా, కొంతమంది ఆయనకి భగవంతుడికి అన్ని పదార్థాలు రుచికరంగా తయారు చేసి అమ్మటం ద్వారా, వ్యాపారం ద్వారా, కొంతమంది పూర్తిగా భగవంతుడి ఆ మాధుర్య లీలలు ఆస్వాదించడం ద్వారా ఈ విధంగా వాళ్ళందరూ కూడా భగవంతుడిని సేవిస్తూ ఉంటారనమాట. మమ వత్మాను వర్తంతే మనుష్య పాద సరస అంటే ఏదో ఒక విధంగా అందరు కూడా నా మార్గాన్నే అనుసరిస్తారు. అంటే భగవంతుడి వైపే వాళ్ళు ఆకర్షితులవుతారు. ఆయన నామాన్ని కీర్తిస్తూ ఎవరైతే ఉంటారో అలాంటి వారి పట్ల భగవంతుడు కర్తం అకర్తం అన్యథా కర్తం సర్వదా కర్తం అంటే ఏదైనా చేయగలిగినటువంటి సామర్థ్యం గలవాడు అనే అర్థంట. ఏదైనా సరే మనకి ఆయన చేతిలో లేనిది లేదు, మొత్తం ఆయన సృష్టి కదా. కాబట్టి ఏదైనా సరే ఆయన చేయగలరు భగవంతుడు. ఏ విషయమైనా సరే ఆయనకు తెలుస్తుంది. ఆయన చూడట్లేదులే అనుకుంటాం, పరమాత్మ రూపంలో మన హృదయంలోనే ఉన్నారనమాట. అన్ని చూస్తారు ఆయన. ఏదైనా సరే చేస్తారు. ఆయనకి జన్మ కర్మలన్నీ కూడా నిత్యము శాశ్వతము. ఇప్పుడు 2 రకాల భక్తులు ఉన్నారు. శుద్ధ భక్తులేమో భగవంతుడి సేవ చేసుకుంటూ ఆ భగవత్ పార్షదులుగా ఉండి వాళ్ళు మృత్యు సాగరాన్ని నుంచి తప్పించుకుంటారు. మృత్యు సాగరం నుంచి తప్పించుకుని వాళ్ళు జన్మకర్మలు లేనటువంటి నిత్యధామానికి వెళ్ళిపోతారు వాళ్ళు. తర్వాత అదే భగవంతుడి యొక్క జన్మకర్మలు నిత్యం కాదు అని ఎవరైతే తరుస్తారో వాళ్ళు ఇక్కడే మళ్ళీ మళ్ళీ జన్మలు పొందుతూ కొన్ని దేహాలు వాళ్ళు ఏదైతే కర్మలు చేస్తున్నారో ఆ కర్మని బట్టి దేహాలని ప్రాప్తి జరుగుతూ ఉంటుంది. ఆ విధంగా వాళ్ళు ఇక్కడే ఉంటూ ఉంటారు అనమాట. జన్మ మృత్యు జరా వ్యాధిని సాగరాన్ని ఈదుతూ అది అనుభవిస్తూ ఉంటారు. కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజా. ఈ లోకంలో జనులు కామ్యకర్మలలో విజయం కోరుకుంటారు. అందుకే వారు దేవతలను పూజిస్తారు. ఎందుకంటే భౌతిక ప్రతిఫలాలు త్వరగా సిద్ధిస్తాయి. అంటే మనం ఏదైనా పని చేయంగానే వెంటనే ఫలితం అడుగుతూ ఉంటాం భగవంతుడిని. ఫలితం ఏదొస్తుంది? ఈ ఫలితం కోసం ఆశించి చేస్తూ ఉంటారు. ఏదంటే ఈ భౌతిక లోకంలో కష్టాలు కూడా అలాగే ఉంటాయి వాళ్ళకి. ఆ కష్టాలు తీరిపోతాయి అనే దాంట్లో ఏదన్నా నీకు ఈ కష్టం తీరుతుందిరా అని చెప్పంగానే ఫస్ట్ దబదబా వెళ్ళిపోతారు అక్కడికి. చెట్టుకో పుట్టకో మొక్కటం. ఇప్పుడు ఏదో ఒక దేవుణ్ణి ఆ ఫలితం ఆశించి 40 రోజులు ఉపవాసాలు, 40 రోజులు దీక్షలు ఇవన్నీ కూడా స్వీకరిస్తూ ఉంటారనమాట. స్వీకరించి దేవతల్ని పూజ చేస్తూ ఉంటారు. ఆ ఫలితం వచ్చేస్తూ ఉంటుంది వాళ్ళకి. భౌతిక ప్రతిఫలాలు అందంగానే పూర్తిగా వాళ్ళు చేసిన ఇది కూడా అయిపోతూ ఉంటుంది. కాలం కూడా వృధా అయిపోతూ ఉంటుంది వాళ్ళకి. ఆ విధంగా ప్రతిఫలాల్ని ఆశించి దేవతల్ని పూజిస్తూ ఉంటారు. మయాధ్యక్షేణ సూయితే ప్రకృతే సచరాచరం అని చెప్పి సర్వం నేనే అని తెలుసుకుని నన్ను భజించి మీరు ముక్తులవ్వండి. ఈ జన్మ మృత్యు జరావ్యాధి నుంచి తప్పించుకోవచ్చు అని చెప్పి భగవంతుడు చెబుతున్నారు. అయినప్పటికీ కూడా మాకు ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి నొప్పి తగ్గితే చాలరా నాయనా, మాకు అదంతా లోకం నాకొద్దు, ఫస్ట్ నాకు ఇది కావాలి అని చెప్పనని పూర్తిగా దాంట్లో బద్దులైపోతున్నారు. కొంచెం ఓర్చుకోవాలన్నమాట. ఆ ఓర్పు అనేది మనకి భగవంతుడిని సేవించడం ద్వారానే వస్తుంది. ఆ ఓర్పు అనేది ఆ ఓర్చుకుంటూ ఉంటే, భక్తి చేసుకుంటూ ఉంటే మళ్ళీ మనకి ఈ లోకంలో మళ్ళీ జన్మించి మళ్ళీ కష్టపడాల్సిన అవసరం ఉండదు. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః సస్య కర్తారమపి మాం విద్యత్కర్తారమవ్యయం. ప్రకృతి యొక్క 3 రీతులు మరియు వాటితో సంబంధం ఉన్న పని ప్రకారం మానవ సమాజంలో 4 విభాగాలుగా నాచే సృష్టించబడ్డాయి. నేను ఈ వ్యవస్థ యొక్క సృష్టికర్త అయినప్పటికీ నేను మార్పు లేని వాడిని కనుక నన్ను కర్తగా తెలుసుకోవాలి. సృష్టికర్త మాత్రమే నేను అని చెప్తున్నారు. ఇప్పుడు బ్రాహ్మణుడుగా వచ్చారు ఆయన. ఎక్కడంటే వామన అవతారంలో.
అయినప్పటికీ కూడా నేను బ్రాహ్మణ్ణి కాదు. బ్రాహ్మణిగా వచ్చాను అక్కడ అంతే. క్షత్రియుడిగా వచ్చాను అక్కడ అంతే. అక్కడ అవసరానికి తగ్గట్టుగా వచ్చాను అంతే. అంతేగాని ఇవన్నీ కూడా నాకు అంటవు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఇప్పుడు బ్రాహ్మణుడు వర్ణాశ్రమ విధానం అనమాట. ఈ వర్ణాశ్రమ విధానం మనకి అనమాట, మన కోసం విధించినటువంటిది. ఇది భగవంతుడి కోసం కాదు. బ్రాహ్మణుడు ఏంటంటే సత్వగుణంలో ఉంటారు. సత్వగుణంలో ఉండి శాస్త్రాధ్యయనం చేసి అందరికీ కూడా వాళ్ళు హితం చేకూరుస్తూ ఉంటారు. శాస్త్రం గురించి చెప్తూ ఉంటారు అనమాట, భగవంతుడి గురించి చెప్తూ ఉంటారు. ఇక్కడ క్షత్రియులు ఏంటంటే వాళ్ళు శాంతి స్థాపన చేస్తూ ఉంటారు. ఇప్పుడు ఇక్కడ మనకి కలియుగంలో క్షత్రియులు ఎవరు అంటే మనకి మిలిటరీ వాళ్ళు, సెక్యూరిటీ వాళ్ళు, వీళ్ళందరూ కూడా పోలీస్ డిపార్ట్మెంట్, వీళ్ళందరూ కూడా మనకి క్షత్రియుల కిందకి వస్తారు. ఇక్కడ వైశ్యులు ఏం చేస్తారు, వీళ్ళది సత్వగుణం అయితే వీళ్ళది రజోగుణం. ఇక్కడ తమో గుణం, రజోగుణం రెండు ఉంటాయి అన్నమాట వీళ్ళకి. వైశ్యులు వ్యాపారం చేస్తారు. వ్యాపారము, గో సంరక్షణ ఇవంతా కూడా వీళ్ళ ఇదన్నమాట, వీళ్ళ వృత్తి. ఇక్కడేమో శూద్రులు ఏంటి, ముగ్గురికి కూడా హెల్ప్ చేస్తారు. వీళ్ళు దేహదారుఢ్యం కలిగి ఉంటారు కాబట్టి ఆ దేహదారుఢ్యంతో చేయగలిగిన పనులన్నీ కూడా వాళ్ళకి అంటే బ్రెయిన్ ఉపయోగించి చేయాల్సిన అవసరం ఉండదు. మొత్తం కూడా వాళ్ళు చెప్పిన పని చేస్తూ ఉంటారు అనమాట. అట్లా ఈ ముగ్గురికి కూడా తోడ్పడుతూ ఉంటారు. ఈ నాలుగు వర్ణాలు కూడా వాళ్ళ గుణాలని బట్టి మనకి గురువు గారు చెప్తారనమాట. ఆ గురువు ద్వారా ఏర్పాటు చేయబడతాయి వర్ణాలన్నీ కూడా. ఇప్పుడు పరశురాముడు కాదు ఈయన, పరశురాముడు ఏం చేస్తాడు, ఆయన బ్రాహ్మణుడు అయినప్పటికీ కూడా క్షత్రియుడు అయిపోయినాడు ఆయన. అలాగే విశ్వామిత్రుడు క్షత్రియుడు అయినప్పటికీ కూడా బ్రాహ్మణుడు అయిపోయాడు ఆయన. అట్లా ఏంటంటే మనకి జన్మతో వచ్చినటువంటిది వర్ణం కాదు, వాళ్ళు చేసే కర్మని బట్టే వర్ణము అని చెప్పినని ఇక్కడ చెప్తూ ఉన్నారు మనకి. మూడు గుణాలు మహామాయ ద్వారా మనకి ఈ భౌతిక శరీరం వస్తుంది. మహామాయ నుంచే కదా మనకి భౌతిక శరీరం వస్తుంది అనేది గుర్తించాలి. మహామాయ అంటే భగవంతుడు, ఆ భగవంతుడి ద్వారా వస్తుంది మనకి భౌతిక శరీరం. ఈ ఇల్లు నిర్మించే కాంట్రాక్టరు కొంతమంది మేస్త్రీలు చేత ఇల్లు కట్టించినప్పటికీ కూడా ఆ ఇల్లు మేస్త్రీలు కట్టినట్లు అవుతుందా? కాదు కదా. మేస్త్రీలు యజమాని ఉంటారు, అది కట్టే యజమాని. ఆ యజమాని పేరు చెప్పరు, ఫలానా మేస్త్రి కట్టాడంటారు. లేకపోతే యజమాని దగ్గరికి వెళ్ళేటప్పటికి అదిగో ఆయన ఇల్లు అంటారు, మేస్త్రి పేరు చెప్పరు. అట్లా ఉంటుందన్నమాట. అట్లా భగవంతుడు అన్నీ ఏర్పాటు చేసేవాడు భగవంతుడు అనే విషయాన్ని మనము గుర్తించాలి. తస్య కర్తారమపి మాం విద్యుత్ కర్తారం అవ్యయం అని గ్రహించాలి. నమాం కర్మాణి లింఫంతి నమే కర్మ ఫలే స్పృహ ఇది మాం యోభిజానాతి కర్మభిర్న బధ్యతే. నన్ను ఏ కర్మయు ప్రభావితం చేయగలదు, నేను ఎట్టి కర్మఫలాలను ఆశింపను. నన్ను గూర్చి నీ సత్యం ఎరిగిన వాడు సైతం కర్మఫలాలచే బంధింపబడుతూ ఉంటాడు. భగవంతుడి గురించి తెలిసిన వాడు కూడా కర్మఫలాల్లో బంధింపబడుతూ ఉంటాడు అని చెప్తున్నారు. కిం కర్మేతి కవయోప్యత్ర మోహితాః సత్తే కర్మ ప్రవక్ష్యామి అజ్ఞాత్వా మోక్షసే అశుభాత్. కర్మ అంటే ఏమిటి, ఆ కర్మ అంటే ఏమిటి అర్థం చేసుకోవటంలో వివేకవంతులు కూడా తికమకపడుతున్నారు. ఇప్పుడు నేను నీకు కర్మ రహస్యం వివరిస్తాను, దాన్ని తెలుసుకోవటం ద్వారా నీవు భౌతిక బంధాల నుంచి విడిపించుకోవచ్చు అని చెప్పినాను భగవంతుడు చెప్తున్నారు. కర్మ అంటే ఏంటి? కర్మ అంటే ఇంద్రియ నియంత్రణ, చిత్తశుద్ధికి దోహదపడే విధంగా ఉండే
శాస్త్రవిహితమైన మంగళప్రదమైన పనులు. కర్మ అంటే మనం ధర్మం ప్రకారంగా నడుచుకోవటం, శాస్త్రంలో ఏముందో ఆ విధంగా. ఫస్ట్ మనకి చెప్పారు కదా, బ్రహ్మచర్యం, వానప్రస్థం. బ్రహ్మచర్యం ఫస్ట్, తర్వాత గృహస్థాశ్రమం, తర్వాత వానప్రస్థం, తర్వాత సన్యాసం. ఆ విధంగా మనం ఆ శాస్త్రంలో ఏ విధంగా అయితే ఉందో అదంతా మనం అనుసరించాలన్నమాట. శాస్త్ర ప్రకారంగా చేసుకోవాలి కర్మలన్నీ కూడా. మనం చేయాల్సిన వర్ణాశ్రమం వర్ణాశ్రమ విధానం కూడా ఆ విధానం ద్వారా కర్మలు చేస్తూ ఉండాలి. అది శాస్త్ర విహితమైనటువంటి మంగళప్రదమైన పనులు చేయటాన్ని కర్మలు అంటారు. ప్రతి కర్మ, ఏ కర్మ చేస్తున్నప్పటికీ కూడా భగవంతుడిని సెంటర్గా చేసుకుని చేస్తూ ఉండాలి. తర్వాత వికర్మలు. వికర్మలు అంటే శాస్త్రాలచే నిషేధింపబడిన అశుభకరమైన పనులు. అశుభకరమైన పనులు అంటే ఇవి హానికరమైనవి మరియు ఆత్మ అధపతనానికి దారితీస్తాయి. ఇప్పుడు అశుభకరమైనవి అంటే ఒక కత్తి తీసుకొని బయలుదేరతాడు, చంపేస్తాడు మనిషిని. ఉగ్రవాదం అనమాట. బాంబులు వేసేస్తూ ఉంటారు, గన్స్ తీసుకుని కాల్ చేస్తూ ఉంటారు. మనదేంటంటే మనది చాలా పుణ్యభూమి, కర్మభూమి, భగవంతుడు ఉన్నాడు అని ఇంకా చెప్తూ ఉన్నాం మనం, అనుసరిస్తూ ఉన్నాం. కాబట్టి మనం ఈ రకంగా హ్యాపీగా ఉన్నాం. కానీ వేరే దేశాల్లో వాళ్ళకి డబ్బు ఉంది కానీ వేరే ఇంకేదీ లేదు వాళ్ళకి. వాళ్ళకి ఏంటంటే ఒక గన్నుకి దానికి ఉందన్నమాట, వాళ్ళకి లైసెన్స్ ఉంది. ఎవరైనా గన్ కొనుక్కోవచ్చు, ఎవరైనా కాల్ చేసేయచ్చు. వాడు వెళ్తూ ఉంటాడు, వాడు ఏదన్నా డబ్బులు అడిగితే ఇవ్వకపోయినా అనుకోండి, కాల్ చేస్తాడు, కాల్ చేసి వెళ్ళిపోతాడు. అట్లా వేరే దేశాలన్నీ కూడా, ఫారిన్ కంట్రీస్ మనకి రక్షణ లేదు అక్కడ. ఇక్కడ కొంచెం భగవద్భక్తి ఉన్నది కాబట్టి మనం హ్యాపీగా ఆనందంగా ఉండబడుతున్నాము. అందుకే అన్ని దేశాల వాళ్ళు కూడా భారతదేశాన్ని చూస్తున్నాయి. ఆ ఒక్క పాదం మీద నిలబడితేనే అంత అన్ని దేశాలు చూస్తున్నాయంటే, 4 పాదాల మీద మనం ధర్మాన్ని నిలబెడితే ఇంకసలు మనం భగవంతుడి దగ్గరికి, భగవంతుడిని తృప్తిపరిచి తేలిగ్గా మనం భగవద్ధామానికి చేరుకోవచ్చు అనమాట. వికర్మలంటే ఆ విధమైనటువంటివి. ఏవంటే ఒక వ్యక్తిని హింసించటం ఏదో ఒక విధంగా, మనస వాచ కర్మణ. మనసు ద్వారా హింసించవచ్చు, అది కూడా వికర్మే అవుతుంది. వాక్కు ద్వారా హింసించవచ్చు, కర్మణ పనుల ద్వారా అంటే చంపేయటము, కాల్ చేయటము, ఇలాంటివన్నీ హింసించటం, శారీరక హింస, ఇదంతా కూడా వికర్మ కిందికి వస్తుంది. అకర్మ అంటే ఫలాశక్తి లేకుండా, మనకి ఫలితం ఆశించకుండా. నిన్న కూడా చెప్పుకున్నాం మనం, భగవంతుడి సేవ చేస్తూ ఉండటం, టెంపుల్కి వెళ్ళి సేవలు చేయటం, టెంపుల్కి డొనేట్ చేయటం, మనం సంపాదించిన ఇది మొత్తం కూడా, సంపాదన మొత్తం నా పిల్లలకే అని అనుకోకుండా సొంత భాగాన్ని భగవంతుడికి కూడా మనము ఏర్పాటు చేసుకోవాలి. ప్రతి నెల కూడా ఇంత అని చెప్పి నన్ను పక్కన పెట్టుకోవాలి. పక్కన పెట్టుకొని నెల ఇవ్వగలిగితే నెల ఇచ్చుకోవాలి. లేకపోతే సంవత్సరానికి ఒకసారో, 6 నెలలకు ఒకసారో, ఏ బర్త్డే రోజు, మ్యారేజ్ రోజు, ఏదో ఒక రోజు మనం ఒక రోజు పెట్టుకుని ఆ ధనాన్ని భగవంతుడికి డొనేట్ చేయాలి. అదే విధంగా అది అకర్మ అనమాట. అకర్మ అంటే ఏదో ఒక విధంగా మనం సేవలు చేస్తూ ఉండటం భగవంతుడికి. ఇక్కడ చూడండి, ఫలితం ఆశించకుండా. ఇప్పుడు నేను నీకు నాకు ఈ పని చేసి పెట్టావనుకో, నాకు అందులో లంచం ఒక 1 కోటి రూపాయలు వస్తే నీకు 10 లక్షలు వేసేస్తా హుండీలో అంటాడు. అది అకర్మ కాదు. అట్లా ముక్కోవటం అకర్మ కాదు. మనం కష్టపడి ధర్మం ప్రకారంగా సంపాదించిన దాంట్లో భగవంతుడికి సేవకి నియుక్తం చేయాలన్నమాట. భగవంతుడి సేవకి కొంత భాగాన్ని ఇవ్వాలి. అది ఆ కర్మ. ఇప్పుడు కర్మ అంటే ఏంటంటే ఫలితం ఆశించి చేస్తూ ఉంటాం. ఎవరికైనా దానం చేసినా, ధర్మం చేసినా అవన్నీ కూడా మనం ఫలితం ఆశించి చేస్తూ ఉంటాం. ఫలితం ఆశించి చేసినప్పుడు అది బంధనంలో కట్టివేయబడతాం అనమాట. బద్ధజీవులం అయిపోతాం. మళ్ళీ జన్మ ఉంటుంది వాళ్ళకి. ఈ విధంగా ఫలితం ఆశించి చేస్తే ఇది కర్మ. తర్వాత వికర్మ. ఓకే ప్రభు, కంటిన్యూ. కృష్ణునికి మనకు మధ్య ఉన్న వ్యత్యాసం. మాయను నియంత్రించేవాడు కృష్ణుడు. కృష్ణుని రూపం శాశ్వతమైంది, ఎప్పటికీ కూడా శాశ్వతము, సత్యము అంతా కూడా కృష్ణుడి రూపం. ఈయన ఎప్పటికీ కూడా ఉన్నారు భగవంతుడు. మనం మాయ చేత నియంత్రింపబడతాం. మన శరీరం తాత్కాలికమైనది.
ఈ త్రిభంగి రూపం ఎప్పటికీ కూడా శాశ్వతం అన్నమాట. కృష్ణ భగవానుడిది. ఇది మన రూపాలు శాశ్వతం. మనం మాయ చేత నియంత్రింపబడతాం. ఈ 3 గుణాల ప్రభావం మూలంగా, మనం చేసిన కర్మల మూలంగా మనం పూర్తిగా ఇట్లా బంధనంలో తాళ చేత కట్టివేయబడతాం అన్నమాట. సత్వగుణం, రజోగుణం, తమోగుణం. ఈ గుణాల గురించి మనం 14వ చాప్టర్లో చెప్పుకుందాం. ఈ మాయ చేత నియంత్రింపబడతాము. మన శరీరం తాత్కాలికమైనది. ఆ మాయ మూలంగా ఏంటంటే మనం ఈ గుణాల మూలంగా కర్మలు చేస్తాం కదా, ఆ చేసిన కర్మల మూలంగా మళ్ళీ జన్మ ఉంటుంది మనకి. ఆ దేహంలోకి ప్రవేశిస్తూ ఉంటాం అన్నమాట మనం, ఆత్మ. హరే కృష్ణ. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. ఒక గురువును చేరి పరమ సత్యాన్ని నేర్చుకును. వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయన సేవ చేయము. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే అతను స్వయంగా యథార్థం దర్శించిన వాడు. తద్విద్ధి ప్రణిపాతేన, గురువు దగ్గరికి వెళ్ళాలి. తత్వదర్శులు అనమాట వీళ్ళందరూ కూడా. మనకి జ్ఞానాన్ని ఇస్తారు గురువులు. ఆ జ్ఞానము అనేది ఎలా ప్రాప్తం అవుతుంది అనేది చెప్తున్నారు ఇక్కడ. ఇంకా ఏం చెప్తున్నారు, ఈ జ్ఞానం అనేది యజ్ఞం చేసి మనం పొందొచ్చు. అలానే గురువు తత్వదర్శుల నుంచి కూడా మనం జ్ఞానాన్ని పొందొచ్చు. అంటే మనం జ్ఞానుల మార్గంలో లేదా భక్తి మార్గంలో ఏ మార్గంలో ముందుకు వెళ్ళాలన్నా మనకి గురువు అనేవారు తప్పకుండా అవసరము. ఏ మార్గం ఎంచుకున్నప్పటికీ కూడా గురువు అనేవాళ్ళు తప్పకుండా ఉండాలన్నమాట. ప్రణిపాతేన, పురుషులు అయితే దండవత్ నమస్కారం చేస్తారు, దండవత్ ప్రణామం చేస్తారు. అదే స్త్రీలు అనుకోండి, వాళ్ళు ఈ భాగం తగలకూడదు అనమాట కింద నేలకి. అందుకని వాళ్ళు చేసే నమస్కారం వేరుగా. స్త్రీలు అయితే పంచాంగ నమస్కారం చేస్తూ ఉంటారు. తర్వాత ప్రశ్నలు అడగాలి. ఆ ప్రశ్నలు కూడా ఎలా అడగాలి మనం? ఓ గురువర్యా, ఈ సంసారం నుంచి నేను ఎలా ముక్తిని పొందాలి? గురువు దగ్గరికి వెళ్ళి ఆయన సన్యాసం తీసుకొని ఆయన పూర్తిగా సర్వసంగ పరిత్యాగిగా ఉంటారు. పూర్తిగా జ్ఞానంతో భగవంతుడితో అనుసంధానం ఉంటుంది ఆయన మనస్సు. ఆయన దగ్గరికి వెళ్ళి నేను డబ్బులు ఎట్లా సంపాదించగలను, ఎన్ని లక్షలు సంపాదించగలను, ఎలా వస్తుంది అది అనేది మన భౌతికమైనటువంటి కోరికలన్నీ అడగకూడదు మనం గురువుని. గురువు దగ్గరికి ఏం అడగాలి? గురువర్యా, ఈ సంసారం నుంచి నేను ఎట్లా ముక్తిని పొందాలి, ఆధ్యాత్మిక జ్ఞానాన్ని మాకు ప్రసాదించండి అని చెప్పినని మనం గురువుని అడగాలి. అది కూడా వినమ్రపూర్వకంగా అడగాలట. ప్రశ్నలు వినమ్రంగా అడగాలి. అడిగి సేవాభావం కలిగి ఉండాలి. ఆ జ్ఞానం ఇచ్చినటువంటి గురువుకి సేవ చేయాలి. మనకి ఆధ్యాత్మిక జ్ఞానం ఎవరైతే ఇస్తారో గురువులు, వాళ్ళకి సేవ చేయాలట. సేవ చేసి, సేవ అంటే డబ్బులు ఇవ్వటం, వాళ్ళకి ఏదో ఒకటి ఇవ్వటం, అది కాదు. ప్రతిఫలం ఇవ్వటం కాదు సేవ అంటే. ఆదర్శంగా తీసుకుని మన జీవన విధానాన్ని మార్పులు చేసుకోవాలి. గురువు ఏ విధంగా చేస్తున్నారు అన్నది మనం గమనిస్తూ అది మనం చేస్తూ ఉంటే గనక గురువు కూడా సంతృప్తి కలుగుతుంది అనమాట. ఆ జ్ఞానాన్ని మనం ఇతరులకు పంచాలి. అదే సేవ. మనం నేర్చుకున్న ఇది మనం ఇతరులకు కూడా పంచాలి. ఉపదేక్షంతితే జ్ఞానం. మనం గురువు దగ్గరికి ఎందుకు వెళ్ళడం? తత్విత్ జ్ఞానార్థం, పరతత్వం గురించి తెలుసుకోవడానికి గురువు దగ్గరికి వెళ్ళాలి. గురువు సేవ చేయాలి. ఇప్పుడు గురువులు రోజు యజ్ఞం చేస్తూ ఉంటారు కాబట్టి కట్టెలు అవి ఇవి యజ్ఞానికి అవసరమయ్యే వస్తువులు అవన్నీ తీసుకొచ్చి ఇవ్వటము, ఇవన్నీ కూడా సేవ కిందకి వస్తుంది. ఇలా గురువుకు సేవ చేసేవారు ఈ విధంగా సేవ చేస్తూ ఉండటం ద్వారా గురువును తృప్తిపరిస్తే గనక ఆ గురువు దృష్టి మన మీద పడితే భగవంతుడు తృప్తి పడతారు. భగవంతుడి దగ్గరికి ధామానికి చేరాలంటే ఫస్ట్ గురువు దృష్టి పడాలి. అప్పుడు గురువు దృష్టి పడితేనే మనం భక్తిలో స్థిరంగా నిలబడగలుగుతాం, లేకపోతే నిలబడలేం. భక్తి మనకి అబ్బదన్నమాట. అట్లా మనము మన తెలివితేటలు ఉపయోగించి గురువుని మనం పరీక్ష చేయాలని చెప్పినది మాత్రం ప్రయత్నం చేయకూడదు. హరే కృష్ణ.
శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. దివ్య జ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు కలవాడు తమ మనో ఇంద్రియాల నియంత్రణ అభ్యాసం చేసేవారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడవుతారు. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. అంటే ఈ దివ్య జ్ఞానం, భగవంతుడి జ్ఞానాన్ని ఎవరైతే పొందుతారో, ఎవరైతే ఆధ్యాత్మిక జ్ఞానాన్ని పొందుతారో, శ్రద్ధతో విశ్వాసంతో, ఆ జ్ఞానం మీద విశ్వాసం ఉండాలి, భగవంతుడి మీద విశ్వాసం ఉండాలి, భగవంతుడి గురించి చెప్పే గురువు మీద విశ్వాసం ఉండాలి. ముందు ఆ గురువు చెప్పే దాని మీద శ్రద్ధ ఉండాలి. ఎవరైతే అంత శ్రద్ధగా మనస్సుని ఇంద్రియాలని నియంత్రణ చేసుకోవాలి, ఆ గురువు దగ్గర ప్రశ్నలు అడిగినప్పుడు ఆ ఇంద్రియాలని కంట్రోల్ చేసుకోవాలి, కంట్రోల్ చేసుకుని అభ్యాసం చేయటం మొదలు పెట్టాలి. ఆ గురువు చెప్పిన దాన్ని మనం పాటించటం మొదలు పెట్టాలి. ఎవరైతే ఆ విధంగా పాటిస్తూ ఉంటారో శ్రద్ధావాన్ లభతే. ఎప్పుడైనా ఈ జ్ఞానాన్ని పొందేది అంటే మొట్టమొదట నీకు నిష్కామ కర్మయోగం మీద నమ్మకం కలగాలి, నమ్మకం అనేది ఉండాలి. నిష్కామ కర్మం చేస్తే ఫలితం ఆశించకుండా మనం కర్మలు చేయాలి అనే దాని మీద మనకి నమ్మకం ఉండాలి, విశ్వాసం ఉండాలి. అంటే నిష్కామ కర్మయోగం చేస్తే అంతఃకరణ శుద్ధి వస్తుంది, మన అంతఃకరణం శుద్ధి కలుగుతుంది అనమాట. ఇంద్రియాలు అన్నీ కూడా కంట్రోల్ చేయబడతాయి. తర్వాత ఆ జరిగి మనకి జ్ఞానం అనేది లభిస్తుంది. తర్వాత శాస్త్రం మనకేం చెప్తున్నదంటే, శాస్త్రం మీద నీకు నమ్మకం అనేది ఉండాలి. నీకు నమ్మకం, నిష్కామ కర్మయోగం మీద నమ్మకం అనేది లేదనుకో, అప్పుడు నీకు ఆ జ్ఞానం ఎలా లభిస్తుంది? లభించదు. ఆ ఫలితం ఆశిస్తూనే ఉంటుంది. గురువు దగ్గరికి వెళ్ళినా కూడా గురువుని ఏమడుగుతాము? మనకి ఉపయోగం ఈయన్ని అడిగితే అది వచ్చినందువల్ల మనకి లైఫ్లో ఏం ఉపయోగపడుతుంది? ఇట్లా ఆలోచిస్తాం, ఫలితం ఆశిస్తూ ఉంటాం అన్నమాట. ఆ నిష్కామ కర్మయోగం ద్వారా మన అంతఃకల్మషాన్ని పోగొట్టుకుని ఆ గురువుని ప్రశ్నలు అడగటం ద్వారా, ఆ ప్రశ్నలు అడిగేది కూడా మనం జ్ఞానం పొందేట్టుగా ఉండాలి, ఆ జ్ఞానాన్ని మనం అనుసరించేట్టుగా ఉండాలి. శ్రద్ధ విశ్వాసంతో చేయాలి. అవి చేస్తున్నందువల్ల మనకి పరమ ప్రాప్తి కలుగుతుంది అనమాట, ముక్తి కలుగుతుంది మనకి. ఆ గురువు పూర్తిగా జ్ఞానాన్ని కలిగి ఉంటారు కాబట్టి మనకి శాంతిని వెళ్ళగా శాంతిని పొందుతాము. మనం కొన్ని రోజులు అభ్యాసం చేయటం ద్వారా మనకి శాంతిని పొందగలుగుతాం. శాంతి ఎప్పుడు వస్తుంది? మనశ్శాంతి. మనకి ఆత్మని తృప్తి పొందించినప్పుడు. ఆత్మతృప్తి ఎప్పుడు కలుగుతుంది? భగవంతుడితో ఆత్మానుసంధానం అయినప్పుడు మనకి ఆ శాంతి అనేది లభిస్తుంది. ఇంద్రియాలని కంట్రోల్ చేసుకోవాలి ఫస్ట్. ఆ ఇంద్రియాలని కంట్రోల్ చేసుకున్న తర్వాత అప్పుడు నిష్కామ కర్మయోగం చేయటం ద్వారా మనము ఆ జ్ఞానాన్ని పొందగలుగుతాం. అంతఃకరణ శుద్ధి కలిగి అప్పుడు మనం శుద్ధ భక్తిలో ప్రవేశించగలుగుతాం. గురువు గారి ఆ దృష్టి మన మీద, దృష్టిపాతం అంటారు, ఆ దృష్టిపాతం మన మీద పడాలి. పడినప్పుడు మాత్రమే ఆ జ్ఞానం మనకి లభిస్తుంది. అగ్నశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తిన పరో న సుఖం సంశయాత్మనః. శాస్త్రాలను శంకించు అజ్ఞానులు మరియు శ్రద్ధారహితులు భగవత్ జ్ఞానమును పొందజాలక పతనం చెందుతారు. సంశయాత్ములైన వారికి ఈ లోకంలో కానీ పై లోకంలో కానీ ఎక్కడా కూడా వాళ్ళకి సుఖం ఉండదు అనమాట. ఈ లోకం సుఖం ఉండదు, ఈ లోకంలో ఏడుస్తూనే ఉంటాడు వాడు. నాకు అది దొరకలేదు, ఇది దొరకలేదు, ఇది కావాలి, అది కావాలి, మనశ్శాంతి లేదు, ఏడుస్తూనే ఉంటాడు ఎప్పుడు. పై లోకానికి వెళ్ళిన తర్వాత కూడా, పై లోకాలంటే అట్లాంటి వాళ్ళకి ఏం లోకాలు వస్తాయి మీరే ఊహించుకోండి. ఆ లోకంలో కూడా సుఖం ఉండదు వాళ్ళకి. ఆ లోకంలో కూడా వాళ్ళు కష్టాలు కుంభీపాకంలో పెట్టి తేలుస్తుంటారు అనమాట. మనం చేసిన తప్పులన్నింటికీ కూడా ఈ తప్పు చేస్తే ఈ శిక్ష, ఈ తప్పు చేస్తే ఈ శిక్ష అని చెప్పినాను మన గరుడ పురాణంలో రాస్తారు. ఆ గరుడ పురాణం ప్రతిరోజు కూడా ప్రతి వాళ్ళు కూడా చదువుకోవాలి. ఆ చదువుకుంటే ఏంటంటే మనకు ఒక లైఫ్ స్టైల్ అనేది ఏ విధంగా ఉండాలనేది తెలుస్తుంది మనకి. ఆ తప్పులు చేయకుండా ఉంటాం. చనిపోయిన తర్వాత మనల్ని పూర్తిగా
ఆ కష్టాలన్నీ మన సూక్ష్మ శరీరం అనుభవిస్తుంది అనమాట. అంటే ఈ లోకంలో సుఖం ఉండదు భగవంతుడి నమ్మని వాళ్ళకి, పై లోకంలో కూడా సుఖం ఉండదు. వాళ్ళ కష్టాలన్నీ అనుభవించి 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 మళ్ళీ జన్మ తీసుకుంటారు వాళ్ళు. ఏదో ఒక జన్మ ఏది వస్తే అది. తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. అందువల్ల అజ్ఞానం నుండి మీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞానం అనే ఆయుధంతో ఖండించి మనం యోగాలో స్థితులం కావాలన్నమాట. అదే భగవంతుడు చెప్తున్నారు, ఓ భరతవంశస్థుడా, నువ్వు భరతవంశం వాడివి, నీ అజ్ఞానంతో ఉన్నావు, నువ్వు ఆ జ్ఞానాన్ని తొలగించుకో. ఆ అజ్ఞానాన్ని తొలగించుకొని నువ్వు జ్ఞానం వైపు ప్రయాణించు. నీ మనసుని జ్ఞానాన్ని నింపుకొని మనసులో యోగాలో స్థితుడు అవ్వు. నువ్వు చేయాల్సిందేది భక్తి యోగం చేయాలి. నా మీద శరణు వేడు, పూర్తిగా నాకు సంపూర్తిగా నాకు సరెండర్ అవ్వు. సరెండర్ అయ్యి నేను చేస్తున్నాను, నేను నేను అనుకోవడం మాని పూర్తిగా నా కోసం చేయి నువ్వు అని చెప్పినాను భగవంతుడు చెప్తున్నారు అనమాట అర్జునుడికి. ఇక్కడ భగవంతుడు చివరిగా ఏం చెప్తున్నారు ఈ అధ్యాయంలో, నీ హృదయంలో ఉన్నటువంటి సందేహాలన్నీ నివృత్తి చెంది ఉంటాయి అర్జున. అజ్ఞానంతో కూడినటువంటి వాళ్ళు జ్ఞానం అనే ఖడ్గంతో అజ్ఞానాన్ని ఖండించాలి అని చెప్పనని ఈ అధ్యాయంలో చెప్తున్నారు. కర్మయోగాన్ని చేయాలి, నిష్కామ కర్మయోగాన్ని. నీవు కూడా నువ్వు చేయాల్సిన కర్మ నువ్వు చెయ్యి అని చెప్పినాను భగవంతుడు ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.